নমস্কার দর্শক বন্ধু, আজ বছরের শেষ দিন। এই শেষ দিনেই হবে অর্থ লাভ। গণেশজির আশীর্বাদে ঋণ থেকে মুক্তি পাবেন। আজ বুধবার মানেই গণেশজির বার। এই শেষ দিনেই গণেশজির আশীর্বাদ নিয়ে নতুন বছরের সূচনা করুন। আজকের এই ভিডিওতে যেই মন্ত্রটি পাঠ করা হয়েছে, এই মন্ত্রটি গণেশজির অত্যন্ত প্রিয়। এই মন্ত্রে আছে অলৌকিক শক্তি, যা বলে শেষ করা কখনোই সম্ভব নয়। সমস্ত বাধা থেকে মুক্তি পাবেন, বড় বড় বিপদ থেকে মুক্তি পাবেন, শত্রু নাশ হবে, কর্মে আসবে উন্নতি, ব্যবসায় লাভ বৃদ্ধি হবে, সমাজে মান সম্মান বৃদ্ধি পাবে, ঋণ থেকে মুক্তি পাবেন, আর্থিক উন্নতির পথে বাধা কেটে যাবে। এছাড়াও আছে অনেক উপকার। এই মন্ত্রটি প্রথম থেকে শেষ পর্যন্ত শুনতে থাকুন বা চালিয়ে রাখুন। যদি সম্ভব হয় এই মন্ত্রটি জপ করুন 108 বার, তাহলে খুব ভালো কাজ পাবেন। মন্ত্রটি শুরু হচ্ছে। ভিডিওতে লাইক করুন এবং কমেন্টে লিখুন গণপতি বাবা মোরিয়া। একটা কথা মনে রাখবেন, আজকের এই গণেশজির মহা শক্তিশালী মন্ত্রটি চলতে চলতে বন্ধ করে দেবেন না। এই ভুলটি কখনোই করবেন না। গং গং গণপতয়ে পতয়ে নমঃ নমঃ। ওম গং গং গণপতয়ে পতয়ে নমঃ নমঃ। ওম গং গং গণপতয়ে পতয়ে নমঃ নমঃ। ওম গং গং গণপতয়ে পতয়ে নমঃ নমঃ। গং গং গণপতয়ে পতয়ে নমঃ নমঃ। ওম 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 গং
गं गणपतये नमः नमः। ॐ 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 गं गणपतये नमः नमः। ॐ
नमः नमः ॐ गं गणपतये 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 नमः नमः ॐ गं
नमः नमः ॐ गं गणपतये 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 नमः नमः ॐ गं
नमः नमः ॐ गं गणपतये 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 नमः नमः